แถมซ้ำไปนี่ก็ไปดีบ่ดีไปตำหนิพระสงฆ์องค์เจ้าอันนั้นอันนี้อีก ไปตำหนิคนในวัดกันเอง คือเฮาได้ยินได้ฟังมานี่ พระในวัดน่ะหลวงพ่อดีอยู่หรอก แต่คนในวัดไม่ดี เขาก็บ่แม่นพระอรหันต์ แม่นบ่ล่ะ เฮาก็ได้ยินมาเรื่อยๆอยู่ ว่าแผนกต้อนรับ เขาบ่ทันได้บรรลุหยังนี่ เนาะ จังซี่ก็มีหลายวัดที่เขาตำหนิกัน ของเฮาก็ตำหนิมาคือกันนั่นนะ แผนกต้อนรับควรปรับปรุงนั่นนะ บ่แม่นสถานที่บริการ วัดต่างๆ บ่แม่นสถานที่บริการหรือเอาอกเอาใจไผ บ่ได้ทำธุรกิจ เข้าใจบ่ล่ะ เนี่ย ให้เขาปรับปรุงอีหยัง เจ้าของหั่นปรับปรุงเจ้าของ เจ้าของนั่น คิดเบิ่งเด้อ เคยมาทำหน้าที่นี้คือเขาบ่ เนาะ เขาพบปะผู้คนมื้อหนึ่งเป็นเท่าใดร้อย มันดีตั๊ว แต่ว่าที่จริงแล้วคือเขาก็เว้าดีกับทุกคนนั่นแหละ แต่ตัวเองนั่นบ่ถูกใจเองเนาะ จังซี่แหละ ผู้มาก็คือกันเด้อ อย่ามาตินั่นตินี่ แต่อยากดีไปลองเฮ็ดเบิ่ง ลองเฮ็ดคือเขาเนาะ นั่นแหล้ว หลายอย่างอยู่ที่ไปตำหนิ บ่แม่นเฉพาะที่นี่ บอกเตือนโดยทั่วไป ว่าเขาปากบ่ดีจังซั่นจังซี่ แต่มึงดีมาเกิดหาแม่มึงหยังเนาะ โอ้ย ลูกเขาอีห่านี่ ขนาดมาหาเฮา เฮาก็ด่าคือเก่าเด้ บ่ได้ว่าสิผู้ใดมายกย่องสรรเสริญเอานั่นเอานี่มาให้เด้ เบิ่งเจ้าของน่ะ เบิ่งอารมณ์เจ้าของ เบิ่งความคิดเจ้าของ เบิ่งการกระทำของเจ้าของ รวบรวมมาแต่เกิด มึงดีส่ำใดเดี๋ยวนี้เนาะ มึงเฮ็ดนำคนส่ำใดนะ เบิดทุกหม่องนี่ เว้าแทนเบิดทุกหม่อง วัดใดก็ซ่างที่ปฏิบัติธรรม แบบคนที่เข้าไปปฏิบัติ คนที่เข้าไปแบบไปบ่พอใจเจ้าหน้าที่เขา เขาบ่แม่นเจ้าหน้าที่บริการ ในลักษณะว่าเอาอกใจเพื่อให้เกิดกำไร เข้าใจบ่ล่ะ เขาบ่ได้บริการความสุข เขาเอื้อเฟื้อสถานที่ เขาแนะนำหม่องหั่น ไปพักกุฏินั่นที่นี่ ถ้าบ่มีหมอนบ่มีผ้าห่มเขาก็หาให้ ลองมาเฮ็ดคือเขาเบิ่งเด้อ ไผก็เลย จังซั่นแหล้ว ทุกหม่องนี่เว้าแทนทุกสถานที่ที่คนเดินทางไปแล้วไปตำหนิ แต่ว่าล่ะ นั่นแหละ นี่ก็ปรับปรุงตัวเองตั๊ว มึงมาละหรือมึงมาเอา แม่นบ่ เขามาละอารมณ์เด้ เขามาละความอยากได้ดังใจเจ้าของเด้ บ่ได้มาให้คนมาเอาอกเอาใจ ว่าซั่น อยากได้สถานบริการดีๆ สูก็ไปอยู่นำโรงแรม อยู่หยังตั๊วเนาะ พุ้น หม่องใดมันนอนคืนละแสนล้านพุ้น ไป รับรองว่าเอาใจแน่ แม่นบ่ล่ะ อยู่นี่บ่มี บ่ได้มาเอาอกเอาใจไผ จังซั่น แต่เว้าแทนทุกวัด